अंदर की नमस्कार अंडी, नेनु डॉक्टर राज्यलक्ष्मी सिरिगनेडी आंध्र प्रदेश उमेन कमीशन एक्स मेंबर ने वनिता क्लब रीजन चेयरपर्सन ने मरी रोज अंतर्जातीय महिला दिनोत्सव अंटे 111वा महिला दिनोत्सव इदी रोजु కాబట్టి ఆ సందర్భంగా మరి నారాయణ స్కూల్ వారు ఇక్కడ ఒక కార్యక్రమాన్ని అంటే పేరెంట్స్ కో కార్యక్రమాన్ని నిర్వహించడం జరగడంతో నన్ను కూడా ఇక్కడ మమేకం చేయడం జరిగింది. ఈ కార్యక్రమానికి రావటం నాకు ఎంతో ఆనందంగా ఉంది. ఎందుకంటే ఈ రోజున మహిళల మీద భుజస్కంధాల మీద ఎన్నో బాధ్యతలు ఉన్నాయండి. మహిళలు అనేది అంటే హక్కుల కోసం పోరాటం కాదు, బాధ్యతల్ని సక్రమంగా నిర్వర్తించాలి అన్నది నా మోటో. ఎందుకంటే ఒక మహిళా కమిషన్ మెంబర్గా 5 సంవత్సరాలు నేను చూసిన దాన్ని బట్టి నాకు తెలిసింది ఏంటంటే మన పిల్లల్ని మనం సరిగ్గా పెంచి సమాజానికి అందించిన రోజునే సమసమాజం కాని ఏదైనా మనం అనుకున్న సమాజం వస్తుంది అన్నది నా భావన. కాబట్టి భావి భారత పౌరులుగా తీర్చిదిద్దాలి అంటే కనుక ముందు పేరెంట్స్ ఇన్వాల్వ్మెంట్ కంపల్సరీ ఉండాలి, ఆ తర్వాత గురువుల ఇంపార్టెన్స్ ఉంటుంది. కాబట్టి తల్లులు ఏమాత్రం అజాగ్రత్త లేకుండా ఈ రోజు టీవీ సీరియల్స్ కత్తుకుపోకుండా పిల్లల బాగోగులు చూసుకుంటూ పిల్లలకి నైతిక విలువలు నేర్పిస్తూ ఈ రోజున అదేవిధంగా పెద్దవాళ్ళ పట్ల వినయ విధేయతలు చూపిస్తూ చదువుతో పాటు సంస్కారాన్ని అలవర్చుకునేలా చేస్తూ ముందుకు తీసుకెళ్లిన రోజున ఇటువంటి అత్యాచారాలు కానివ్వండి, లేకపోతే ఇంకా రకరకాల అలవాట్లకు దురలవాట్లకు లోనవటం కానివ్వండి, ఇవన్నీ కూడా మార్చడానికి అవకాశం ఉంటుంది, దూరం అవ్వడానికి అవకాశం ఉంటుంది. పిల్లలతో దగ్గర తనం పేరెంట్స్ దగ్గరగా మూవ్ అవుతా పిల్లల కష్టసుఖాలు పంచుకుంటా పిల్లల భావాల్ని పంచుకుంటా ఉన్న రోజున ఈ అంతర్జాతీయ మహిళా దినోత్సవం ఒక్కరోజు కాదండి, మహిళలకి ప్రతిరోజు మహిళా దినోత్సవం వస్తుందని చెప్పి నేను అనుకుంటున్నాను. అదే అందరి భావన కూడా, అందరి భావన కూడా అదే, మహిళలందరూ కూడా ఈ విధంగా ఆలోచిస్తారని నేను మనస్ఫూర్తిగా కోరుకుంటున్నాను. థ్యాంక్ యూ. Good afternoon to respected principal sir, chief guests, parents, teachers who gathered here. I'm Himija from 9th standard. I'm Manvika from 9th standard. I'm Bhargav from 8th standard. International Women's Day is an international day celebrated on March 8th. It celebrates the movement of women's rights. However, the first Women's Day was celebrated in New York on 28 February 1909. Later, the 1910 International Women's Conference suggested 8 March as an International Women's Day. However, International Women's Day was initially celebrated as the holiday in Soviet Russia. Then, in 1917, women gained suffrage. Then, in 1975, the United Nations also adopted the 8th March as the International Women's Day. In addition, each year has its theme, Women in the Changing World of Work, Planet 50-50 by 2030, Investing in Women and Girls. All around the globe, this day is celebrated with love and passion by giving women flowers and gifts. Also, events are held in honor of women. స్త్రీ లేకపోతే జననం లేదు, స్త్రీ లేకపోతే గమనం లేదు, స్త్రీ లేకపోతే సృష్టిలో జీవం లేదు, స్త్రీ
లేకపోతే అసలు సృష్టి లేదు. అలాంటి స్త్రీ మూర్తులు అందరికీ మై నారాయణ పాఠశాల తరపున అంతర్జాతీయ శుభాకాంక్షలు. Initially, it's my pleasure to welcome you all, esteemed chief guests, parents, students, and foremost importantly, beautiful ladies of the day. Dr. Rajalakshmi Sirigineedi, BHMS, was born on 16th August 1970 in Halwara, Punjab. She was married to Dr. Ramesh Sirigineedi, BHMS, and had two children. Yes. Chaitra Satya Bhushan and S. Bharat Bhushan. She was a member in AP Women's Mahila Commission, working since 2016 and solved the problems of women on child marriages. Along with paramount and family problems, she was also president in Vishwa Hindu Mahila Parishad and region chairperson of Lions Club in West Godavari. She attended to women's parliamentarians meet at Amravati as an invitee, attended to the National Human Rights Seminar at Goa, and attended to many more meetings. She was honored with District Mahila Saman Award, Best Secretary and President Awards in Lion Club, and honored with many more awards. I am honored to welcome Srimati Rajalakshmi Garu onto the stage, please. As well as I am honored to welcome Mr. Satyanarayan sir onto the stage, please. Thank you, sir and madam, and everyone for giving us your precious time. Man is made by his belief, and he believes so he is. To start this program, we'd like to call upon Usha and Nandita for the Lord's Prayer. I request all the members to please. Request all the children to keep quiet and close your eyes. I request all the children to keep quiet and close your eyes for the prayer. Gananayakaya Ganadaivataya Ganadhyakshaya Dhimahi Gunashariraya Gunamanditaya Guneshanaya Dhimahi Gunaditaya Gunadishaya Gunapravishnaya Dhimahi Ekadantaya Vakratundaya Gauritanayaya Dhimahi गजेशानाय बालचंद्राय श्री गणेशाय धीमहि एकदंताय वक्रतुंडाय गौरी तनयाय धीमहि गजेशानाय बालचंद्राय श्री गणेशाय धीमहि गानचतुराय गानप्राणाय गानांतरात्मने गानोच्युताय गानमत्ताय गानोच्युत मनसे गुरु पूजिताय गुरुदैवताय गुरुकुलत्वाय ने गुरु विक्रमाय गुह्य प्रवराय गुरवे गुण गुरवे गुरु दैत्य कला क्षेत्रे गुरु धर्म सदानादाय गुरु पुत्र पवित्रात्रे गुरु अखंड खंडकाय गीत साराय गीत मद्दाय गीत गोत्राय धीमहि गूढ़ गुल्फाय गंधमत्ताय गोजय प्रदाय धीमहि गुणादीताय गुणादीशाय गुण प्रविष्णाय धीमहि एकदंताय वक्रतुंडाय गौरीतनयाय धीमहि गजेशानाय बालचंद्राय श्री गणेशाय धीमहि एकदंताय वक्रतुंडाय गौरीतनयाय धीमहि
గజేశానాయ బాలచంద్రాయ శ్రీ గణేశాయ ధీమహి. థ్యాంక్ యూ. ఐ రిక్వెస్ట్ అవర్ చీఫ్ గెస్ట్ రాజలక్ష్మి మేడం టు లైటన్ ద ల్యాంప్. I request all the children to please be seated in your places, and I request all the parents to please be seated. Beautiful angel Akshitam to welcome Tabule. Akila, what a splendid performance. Tell us to appreciate them. Give them a round of applause. My wonderful, beautiful sisters, to entertain parents. Hello, good afternoon, everyone. This is Nargis from 8th Standard. Today, I am interacting with parents for just for fun. Don't take it serious. My name is Ripka Jasmine. I am from 8th class. So, I am also interacting with parents. Don't take it serious, just for fun. So, let's go. Hello, ma'am. What's your name, ma'am? Vasavi. Vasavi. What's your name, ma'am? How are you, ma'am? Fine. Ma'am, na tho paata paadtara lekapothe dance chestara, ma'am? Nu paata paadina dance chestha nenu chustanu. Nenu konni questions adutanu, ma'am, answer cheyandi. Okay. కొత్త సినిమాస్లో వచ్చిన మూవీస్లో మీరు ఏ మూవీ చూశారు? నేను ఎన్టీఆర్ మూవీస్ తప్ప ఏ మూవీస్ చూడను. అందులోనా రీసెంట్గా వచ్చే మూవీ రీసెంట్ ఏమొచ్చింది? నేను ఎక్కువ ఎన్టీఆర్ చూస్తాను. త్రిబ్లా టైలర్ చూసారా మ్యామ్? చూసా. నచ్చిందా మ్యామ్? ఎన్టీఆర్ ఏం చేసినా నచ్చుతుంది. Thank you. To call upon Srimati Rajalakshmi garu on the stage to share her view. Intati manchi karyakramallo oka visishtamainatuvanti karyakramallo nannu mamekam chesinanduku munduga mee school principal gariki ayinatuvanti Satyanarayana gariki నా హృదయపూర్వక నమస్కారాలు తెలియజేస్తున్నాను. అందరూ బాగున్నారా? బాగున్నారా? చాలా బాగున్నారా కదా. మీరు బాగుండడానికి కారణం ఏం చెప్పండి? మీరు ఎంత బాగున్నారు అంటే దానికి డాడీ, ఫాదర్ కదా, పేరెంట్స్ ఓకే, అమ్మ నాన్న ఇద్దరు కూడా కదా. ఒకసారి మీ అమ్మ నాన్నకి అందరు గట్టిగా చెప్పండి, కొట్టండి. Oh, very nice, very nice. మరి స్టాఫ్ కి, నారాయణ స్కూల్ స్టాఫ్ కి, మరి పేరెంట్స్ అందరికీ కూడా ముందుగా నా హృదయపూర్వక అభినందనలు తెలియజేస్తున్నానండి. అలానే మీరు కూడా క్లాప్స్ కొట్టుకోవచ్చు. ఇటు నుంచి కాస్త స్లోగా వస్తుంది, అలసిపోయినట్టున్నారే. మధ్యాహ్నం ఫుడ్ భోజనం చేశారుగా? ఓకే, అయిపోయింది. ఓకే, సరే. ఒక రెండు మాటలు మాట్లాడుకుంటాం. బొత్తిగా బాగోదు అంతర్జాతీయ మహిళా దినోత్సవం రోజున ఆ రెండు మాటలు మాట్లాడుకోకపోతే. నన్ను మరి ప్రిన్సిపల్ గారు పిలిచారు కాబట్టి ఆ రెండు మాటలు మాట్లాడాలి కాబట్టి రెండుకి ఇంకో రెండు మాటలేసి మాట్లాడతాను. ఓకేనా అమ్మ? మాట్లాడండి, మాట్లాడమంటారా?
రెడీనా? ఓ వెరీ నైస్. చాలా యాక్టివ్గా ఉన్నారా మీరందరూ కూడా. థ్యాంక్ యూ. అంతర్జాతీయ మహిళా దినోత్సవం అందరికీ కూడా ముందుగా నా శుభాకాంక్షలు అందజేస్తున్నాను. ఇది నాకు తెలిసి ఇది 111వ మహిళా దినోత్సవం. ఎందుకంటే ఇందాక వాళ్ళు చెప్పారు స్టూడెంట్స్ 1911లో స్టార్ట్ అయింది ఇది. న్యూయార్క్లో క్లారా జెట్కిన్ అనేటువంటి ఒక అమెరికన్ లేడీ స్టార్ట్ చేయడం జరిగింది. అప్పటి నుంచి కంటిన్యూ అవుతా 2011లో 100 సంవత్సరాలు కంప్లీట్ చేసుకుంది. 2011 ఇప్పుడు 22కి 111 ఇయర్స్ అనుకుంటున్నాను నేను. కాబట్టి 111వ మహిళా దినోత్సవం మనం జరుపుకుంటున్నాం. ఓకే, ఈ రోజున మరి ఒక నేను తల్లిగా, ఒక అమ్మగా, ఒక తల్లిగా, లేకపోతే ఒక కూతురుగా, ఒక కోడలుగా, ఒక డాక్టర్గా, ఈ రోజున ఒక మహిళా కమిషన్ మెంబర్గా కూడా చేశాను. అన్ని పదవులు చేసి ఈ రోజున మీ ఎదురుగుండా వచ్చి 4 మాటలు మాట్లాడటానికి నాకు అవకాశం కలిగింది. నాకు మిమ్మల్ని అందరినీ చూస్తుంటే ఒక పద్యం గుర్తొస్తుంది. ఎప్పుడూ చెప్పేదే, నేను ఎక్కడైనా చెప్పేదే, వంట ఇల్లే ఖైదు కొట్టే పడకటిల్లే పంజరమై తలుపు వెనకాల నిలబడి అబల సబలగా మారేదెప్పుడు ఈ బానిస సంఖ్యను తెంచుకుని బయటికి వచ్చేటప్పుడు అని చలంగారు ఒకప్పుడు స్త్రీజాతిని ఉద్దేశించి అన్నారు. అంటే వంటగది తలుపులు దాటి వచ్చేసాం మనం, పడగది దాటి తలుపులు వచ్చే పడగది దాటి వచ్చేసాం, మెయిన్ గేట్ కూడా దాటి వచ్చేసాం. కానీ ఈ రోజున మహిళా సాధికారత కావాలి, ఉమెన్ ఎంపవర్మెంట్ అని చెప్పి ప్రతి ఒక్కళ్ళని మనం అడుగుతున్నాం. మాకు సమాన హక్కులు ఇవ్వండి, మేము సమానం, జెంట్స్తో సమానం అని చెప్పి మనం అంటే జరుగుతుంది. ఏ మన సమానం కాదా, మన సమానం కాదా చెప్పండి, అవునా కదా, సమానం కదా. సరే, ఇప్పుడు సమానం ఎప్పుడు వస్తుంది అని నేను అది చెప్తే, మన హక్కులతో పాటు మన బాధ్యతలు కూడా కరెక్ట్గా నిర్వర్తిస్తున్నామా లేదా. మన హక్కులతో పాటు బాధ్యతలు, ముందు మన ఇంటి బాధ్యత, మన పిల్లల బాధ్యత. ఈ రోజున ఈ పిల్లలు ఇంత చిన్నప్పటి నుంచి పెరిగి పెద్ద అవుతా ఉంటారు. మనం పొట్లకాయ పెరిగేటప్పుడు ఏం చేస్తాం, కింద ఏం చేస్తాం, ఏం చేస్తాం అన్న, పొట్లకాయ పెరిగినప్పుడు కింద ఏం చేస్తారు, కింద ఏం కడతారు, ఏం కడతారు చెప్పండి, స్టోన్ కడతారు కదా, రాయి కడతారు. ఎందుకు కడతారు రాయి, స్ట్రైట్గా పెరగటానికి రాయి కడతారు. అంటే పొట్లకాయ కోసేటప్పుడు ముక్కలు చక్కగా రావడానికి, మనం కర్రీ చక్కగా వండుకోవడానికి పొట్లకాయలు అలా రావాలి స్ట్రైట్గా. అలాగే మీరు మంచిగా ఉండాలి అంటే కనుక, మీరు భవిష్యత్తులో బాగుండాలి అంటే కనుక, మీరు వాళ్ళని అలాగ మౌల్డ్ చేసుకుంటా రావాల్సిన బాధ్యత ఈ రోజున పేరెంట్స్ మీద ఉంది. అందుకే అబ్దుల్ కలాం గారిని ఒక స్టూడెంట్ అడిగాడంట, ఈ రోజున సమాజం ఇంత పాడైపోతుంది కదా, ఈ సమాజం బాగుపడాలంటే ఏం చేయాలి సార్ అని అబ్దుల్ కలాం గారిని అడిగితే, ముందు కుటుంబ వ్యవస్థ బాగుపడాలి, తర్వాత విద్యా వ్యవస్థ బాగుపడాలి అన్నారంట. అలాంటి కుటుంబంలో అంటే ఒక రథానికి ఒక బండికి 2 చక్రాలు భార్యాభర్తలు ఉన్నట్టే, ఈ రోజున మరి ఒక పక్కన గురువులు, ఒక పక్కన పేరెంట్స్ ఉండి పిల్లల్ని నడిపించాల్సిన బాధ్యత మనందరి మీద ఉంది ఈ రోజున. కానీ నేను నా అబ్జర్వేషన్లో చాలామంది తల్లులు చూస్తే నాకు అర్థమైంది ఒకటి, ఒకటేంటంటే ఎక్కువగా తల్లులు సీరియల్స్కి అలవాటు పడుతున్నారు ఈ రోజున. 7 o'clock అయిన వెంటనే కార్తీక దీపం సీరియల్ ఒకటి వస్తుంది, అర్థమైందా, కార్తీక దీపం సీరియల్ రాగానే ఎలక్ట్ అయిపోతా అనమాట. దానికన్నా ముందు కూడా పక్కన హస్బెండ్ వచ్చినా కప్పు కాఫీ ఇవ్వాలని కానీ లేకపోతే అలాంటివి కూడా మర్చిపోతున్నారు చాలామంది. మీరని కాదమ్మా, అర్థమైందా అని ఇక్కడతో ఆపేస్తున్నాను. మీరు కాదు, చాలామంది లేడీసు ఆ కప్పు కాఫీ ఇవ్వటానికి కూడా ఇబ్బంది పడే స్టేజీల్లో ఉంటారు. ఇంక వీడి స్టూడెంట్స్ ఉన్నారు చూసారా, అమ్మ ఎప్పుడు టీవీ చూస్తుందా అని చెప్పి వీళ్ళు సెల్ ఫోన్లో తలదూచేసి, అసలు వీలు కాకుండా తల లోపల పెట్టేంత వీలు లేదు కానీ ఆ తల లోపల పెట్టేస్తారన్నమాట. ఆ సెల్ ఫోన్లోకి దూరిపోయి ఏం నేర్చుకుంటున్నారో తెలియదు కానీ ఆ విధంగా సెల్ ఫోన్లో దూరిపోతున్నారు. రీసెంట్గా నన్ను ఒకళ్ళు ఏంటి పండక్కి, సంక్రాంతి పండక్కి భోగిపళ్ళు పోస్తారుగా, మీరందరూ పోయించుకున్నారా, భోగిపళ్ళు పోయించుకున్నారు కదమ్మా, అలాగే భోగిపళ్ళు పోయటానికి నేను పిలిచాను. పిలిస్తే అక్కడికి వెళ్ళాను. వెళ్తే పిల్లలకి ఆ భోగిపళ్ళు పోస్తున్నప్పుడు ఏడుస్తూ ఉంటారు కదా, ఏం జరిగిపోతుందని వాళ్ళకి పాపం టెన్షన్ వస్తూ ఉంటుంది. సరే, పిల్లలందరూ ఏడుస్తున్నారు, ఒక్కే ఒక్కడే ఆడవట్లేదు, ఒక్కడే ఆడవట్లేదు, చివరి కూర్చొని ఉన్నాడు, అటు తలంచుకుని కూర్చున్నాడు చక్కగా. అబ్బా నేనైతే వాళ్ళ తల్లి మీద నాకు ఎంత ఇంప్రెషన్ వచ్చేసిందంటే, అబ్బా నిజంగా ఏం తల్లిరా, ఎంత బాగా అబ్బాయిని డిసిప్లిన్గా పెంచుతుంది అనుకున్నాను నేను. అందరికీ భోగిపళ్ళు పోస్తా వాళ్ళ దగ్గరికి వెళ్ళాను. వెళ్ళేటప్పుడు వాడు తలంచుకునే ఉన్నాడు, ఇంకా తలెత్తట్లేదు, ఏంటి అని ఎంత పెద్ద ఫోన్ ఒళ్ళో పెట్టుకొని నొక్కుతున్నాడు వాడు అదే పని కానీ.
అంటే ఏంటి ఈ రోజున ఆ సెల్ ఫోన్ అంటే తల్లులు చందమామను చూపించడం మానేసి సెల్ ఫోన్ చూపించి ముద్దలు దూరేస్తున్నారు నోట్లోకి. ఇంకేమనుకుంటా పిల్లలకి అంటే అంత ఓపిక లేకుండా అయిపోయింది ఈరోజు తల్లులకి అని చెప్పటంలో తప్పేమీ లేదని నా భావన. మీరు కూడా అర్థం చేసుకుంటారని నేను అనుకుంటున్నాను. ఓకే, ఈ రోజున మరి మహిళలకు ఓపిక కావాలి, సహనం కావాలి. ఒక ముగ్గేస్తాం, ఏంటి చుక్కలు ముగ్గేస్తాం, ఎవరైగలరు చెప్పండి? ఇక్కడి నుంచి ఇక్కడ కలపగలిగింది మహిళలే కదా కలపగలిగేది, మనమే కదా కలిపేది, జెంట్స్ కలపలేరు కదా. అని జెంట్స్ని నేనేం అంటలేదండి. మనకు లేడీస్కి ఉన్న క్రియేటివిటీ అది దేవుడు ఇచ్చినటువంటి ఒక శక్తి, ఆ శక్తిని మనం మిస్యూజ్ చేసుకుంటున్నావేమో అని చెప్పి నాకు భయం వేస్తుంది. ఈ రోజున పిల్లలు ఉంటారు, అమ్మా మీకే స్టూడెంట్స్, మీకే క్వశ్చన్, మీరు మీ అమ్మల్ని నాన్నల్ని మీరు అడుగుతూ ఉంటారా సెల్ ఫోన్ కావాలి, టచ్ ఫోన్ కావాలి, లేకపోతే మాకు బండి కావాలి, ఒకసారి బండి ఇస్తావా, లేకపోతే మీరు ఇంట్లోకి వెళ్ళి మీ అమ్మతో అంటారు అమ్మా నా ఫ్రెండ్కి వాళ్ళ అమ్మోళ్ళు సెల్ ఫోన్ కొనిపెట్టారమ్మా, నా ఫ్రెండ్కి సెల్ ఫోన్ ఉందమ్మా అంటే దాని అర్థం ఏంటి, మీ అమ్మని సెల్ ఫోన్ కొనిపెట్టమని అర్థం. చాలామంది స్టూడెంట్స్ ఈ రోజున అలాగే చేస్తున్నారు. కాబట్టి సెల్ ఫోన్ కొనిపెట్టాలని లేకపోతే బళ్ళు కొనిపెట్టాలని ఇవి కాదు. మీరు ఈ స్కూల్లో నారాయణ స్కూల్లో చదువుతున్నప్పుడు చదువుతో పాటు ఎంత సంస్కారం నేర్చుకుంటున్నారా అన్నది మీరు అర్థం చేసుకోవాలి. మీరు బయటికి వెళ్ళిన తర్వాత ఏ స్కూల్లో చదివారు అనంటే నారాయణ స్కూల్ అనగానే నారాయణ స్కూల్ని అలా చూపించగలగాలి. రేపొద్దున్న మీరు బయటికి వెళ్ళినప్పుడు మీరు ఎవరి పిల్లలు అంటే మీ అమ్మా నాన్న తలెత్తుకొని తిరగాలి. అందుకే నేను చాలా మంది పిల్లలకి చెప్తాను, తల వంచుకునేస్తాం, నీ చూపులు నేలకు గుద్దుకొని ఆగిపోతాయి, శిరశక్తి పైకి చూడు, అవి అనంత లోకాలకి పయనిస్తాయి అని. మనం ఎప్పుడు తలంచకూడదు, నేను మహిళలకు కూడా చెప్పేది అదే, మనం ఎప్పుడు తలంచుకునే పరిస్థితి మనం ఫ్యామిలీకి మనం తీసుకురాకూడదు. స్టూడెంట్స్కి కూడా అదే చెప్తాను, మీరు తలంచుకొని వచ్చిన రోజున మీ అమ్మ నాన్న తలంచుకుంటారు. మీకు మీ అమ్మ 9 నెలల గర్భంలో మోసి బయటికి తీసుకొచ్చి మీకు ఏది కావాలంటే అది తీసుకొస్తుంటే మీ అమ్మ నాన్న ఈ రోజున మీరు తల వంచుకునే పరిస్థితి తీసుకొస్తే ఇంకంతకన్నా దౌర్భాగ్యమైన పరిస్థితి ఏమైనా ఉందా ఒక్కసారి మీరు అందరూ ఆలోచించండి. మీ అమ్మ నాన్నకి మీరు ఇవ్వాల్సిన గౌరవం ఏంటంటే మీరు మంచి మార్క్స్తోనో మంచి సంస్కారంతో బయటకు వచ్చిన రోజున వాళ్ళ పిల్లలు మంచి స్టేజ్కి వెళ్ళారని చెప్పి 10 మంది చెప్పుకుంటే మీ అమ్మ నాన్న ఎంత హ్యాపీ ఫీల్ అవుతారో మీరు ఒక్కసారి ఆలోచించండి. ఈ సందర్భంగా మా అమ్మగారు చెప్పింది ఒకటి నేను చెప్తున్నాను మీకు. సన్న జాజి కన్న సంపంగి లత కన్న జున్నుగడ్డ కన్న వెన్న కన్న నెమలి కన్ను కన్న నిండు వెన్నెల కన్న ఎవరు ప్రేమ సున్నితం? అమ్మ ప్రేమ సున్నితం కదా. అమ్మ మీకు ఏది కావాలంటే అది ఇస్తుంది, అవునా కదా చెప్పండి కదా. మీకు ముద్దలు కలిపెడుతుంది కదా అమ్మ. మీకు ఒంట్లో బాగోపోతే, మీకు ఫీవర్ వస్తే, జ్వరం వస్తే పక్కన కూర్చొని నా బాబుకి నా బంగారానికి ఎప్పుడు తగ్గిపోద్దా అని బొట్లు పెడతా లేదా అమ్మ? మరి అటువంటి అమ్మకి ఏ రోజు నేను అబద్ధం చెప్పితే మంచిదేనా చెప్పండి? చెప్పకూడదు కదా, ఎప్పుడు నిజమే చెప్పాలి మీ అమ్మకి. అలాగే ఇంకా మీ నాన్న ఉంటారు, మీరు ఏదన్నా చిన్న ప్రైజ్ తెచ్చుకున్నానుకో ఇలా కావలించేసుకుంటారు, కావలించుకుంటారా లేదా? నా బంగారం నా కూతురికి ఎంత ప్రైజ్ వచ్చిందని, ఎంత ప్రైజ్ వచ్చినా మీ డాడీ హ్యాపీ ఫీల్ అవుతారు కదా. నా కొడుకు ఎంత మంచి మార్క్స్ వచ్చినాయని మీ డాడీ హ్యాపీ ఫీల్ అవుతారా లేదా? మరి అటువంటి మీ నాన్నకు కూడా మీరు అబద్ధం చెప్పితే అంతకన్నా మించిన తప్పేమైనా ఉందా ఒక్కసారి చెప్పండి. కాబట్టి అమ్మా నాన్నకి ఏమన్నా అబద్ధాలు చెప్తారా మీరు? ఎప్పుడూ చెప్పకూడదు, ఎప్పుడూ చెప్పకూడదు. ఓకేనా? అక్కడి నుంచి రావట్లా నాకు. ఏనానా అమ్మ ఏంటి మేడం ఏంటి క్లాస్ పీకేస్తున్నారు అనుకుంటున్నారా? ఏనా అబద్ధాలు చెప్తారా మీరు? నాది కానీ మీరు అబద్ధాలు చేస్తే నాకు చెప్తారా? మేము అబద్ధం చెప్పామని చెప్పరు కదా. మేము నిజమే చెప్తాం మేడం అంటారు మీరు. మీ అమ్మలకి మీ నాన్నలకి తెలియాలి. కానీ ఈరోజు అమ్మను నాన్నలు కూడా ఏంటంటే మీరు అబద్ధాలు చెప్పినా నిజాలు అనుకుంటున్నారు, ఎందుకంటే మీ మీద అంత ఇష్టం, అంత ప్రేమ మీ మీద. అటువంటి ప్రేమను పెట్టుకోవద్దని ప్రతి తల్లి తండ్రికి నేను చెప్తున్నాను. ఇవాళ చాలా మంది తల్లుల్ని తండ్రుల్ని ఏమండి మీ పిల్లల్ని ఎలా పెంచుతారంటే మేము ఫ్రెండ్స్ లాగా ఉంటామండి మా పిల్లలకి అంటారు. ఏంటంటే ఫ్రెండ్షిప్ గడుగుట్టు, ఏంటి ఫ్రెండ్షిప్? పిల్లలకి ఫ్రెండ్స్ ఎప్పుడూ ఫ్రెండ్స్ ఉంటానే ఉంటారండి. మనం ఒక్కడమే తల్లిదండ్రులు పిల్లలకి. పిల్లలకి ఎంతో మంది ఫ్రెండ్స్ ఉంటారు, వాళ్ళతో షేర్ చేసుకునే కన్నా మనతో షేర్ చేసుకోవాలి తల్లిదండ్రులు. మనం ఆ అటాచ్మెంట్ పిల్లలకి మనం ఇవ్వాలి. ఇప్పుడు కూడా మన అమ్మ దగ్గర మనకు ఆ అటాచ్మెంట్ ఉంది. ఏది జరిగింది, ఏ తప్పు జరిగిన అమ్మ నా మళ్ళీ తప్పు జరిగింది అనేటువంటి స్పేస్ మన పిల్లలకి మనం ఇవ్వగలగాలి. అంతేగాని అమ్మ నాన్న దూరంగా ఉండి ఫ్రెండ్స్ మన ఫ్రెండ్స్ అండి ఫ్రెండ్స్ అండి అంటే మన దగ్గర దాపరికం చేసేసి ఫ్రెండ్స్ అంటే ఎంతవరకు అంటే మనం ఏదైనా కొనిచ్చేదాకా ఫ్రెండ్షిప్ ఉంటుంది అక్కడంతే, అది కాదు.
మన పిల్లల భవిష్యత్తుకు మనం తప్పు అయిపోయినా పర్లేదు, తప్పు చేసినప్పుడు మన పిల్లలు తప్పు చేసినప్పుడు తప్పు అని చెప్పగలిగే శక్తి ప్రతి తల్లికి ఉండాలి. కానీ ఈరోజు ఏ తల్లి అలా చెప్పట్లేదు. ఎందుకంటే పిల్లలు బాధపడతారు, పిల్లలు ఏదైనా అడిగితే తీసుకొచ్చి చేతులు పెట్టేస్తారు. ఏ జరిగినా సరే అప్పో సపోజ్ చేసి చేతులు పెట్టేస్తున్నారు తీసుకు. అమ్మాయి అయినా అబ్బాయి అయినా వాళ్ళకి కష్టం ఎప్పుడు తెలుస్తుంది? మన పిల్లలకి వాళ్ళకి కష్టపడాలి, ఎంతో కొంత డిసప్పాయింట్మెంట్స్ ఉండాలి లైఫ్లో వాళ్ళకి, లేకపోతే పిల్లలు సరిగ్గా పెరగరు. మనం ఇచ్చింది ప్రతిదీ ఇచ్చేస్తామంటే వాళ్ళకి ఇంకా లైఫ్ ఏం తెలుస్తుంది? లైఫ్లో హడ్డలు సడ్డకులు ఏం తెలుస్తాయి వాళ్ళకి? అది తెలియాలి అంటే కనుక మనం చాలా, ఎందుకంటే మన అమ్మా నాన్నకి భయపడి బతికాం మనం, మనం మన పిల్లలకు భయపడుతున్నాం. అదొక్కసారి గుర్తుపెట్టుకోండి. అంటే మనం భయపడే జీవితాలు అయిపోయినాయి పేరెంట్స్. అలా వద్దు. ఏ రోజు ఏ తల్లి తండ్రి అలా చెయ్యక్కర్లేదు. తప్పుని తప్పుగానే చెప్పండి, రేపు పొద్దున వాళ్ళ జీవితం అంతా ఒప్పుగానే ఉంటుంది, వాళ్ళు పాజిటివ్ వేలోనే ఉంటుంది. నేను చాలా మంది పిల్లల్ని చూసిన తర్వాత వాళ్ళతో మాట్లాడిన తర్వాత నేను చెప్పేదే అది, ఏమ్మా కరెక్టేనా నేను చెప్పింది? కరెక్టే కదా? ఓకే. మరి ఇవన్నీ కూడా మీరు పాటించాల్సిన అవసరం ఉంది ఈ రోజున. అది మరి మాతృదేవో భవ కదా, మాతృదేవో భవ. తర్వాత చెప్పండి ఏంటి తర్వాత? ఆచార్య దేవోభవ అంటే ఎవరు? గురువు గారు. ఈ రోజున మీకు ఇక్కడ ఇంత మంచి కార్యక్రమాన్ని అరేంజ్ చేసినటువంటి మీ ప్రిన్సిపల్ గారికి సత్యనారాయణ గారికి ఒక్కసారి గట్టిగా చెప్పండి బట్టి. అంటే మీ ఫ్యూచర్ బాగుండాలనే కదా, మీ భవిష్యత్తు బాగుంది. ఏముంది లేకపోతే ఏమైనా గేమ్స్ కండక్ట్ చేసేసి నాలుగు ప్రైజ్లు ఇచ్చి పంపించేయచ్చు, అవునా కదా? గేమ్స్ కండక్ట్ చేస్తారు నాలుగు ప్రైజ్. కానీ మీరు ఎంతో కొంత మంచి మాటలు నేర్చుకోవాలని నాకు లయన్స్ క్లబ్ సెక్రటరీ ద్వారా ఫోన్ చేయించి, నాకు నరసాపురం ఫోన్ చేయించి, నరసాపురం నుంచి ఇక్కడ దాకా వచ్చేలా చేశారు మీ ప్రిన్సిపల్ గారు నన్ను. మార్నింగ్ ఒక ప్రోగ్రామ్కి అటెండ్ అయ్యాను, మళ్ళీ ఇప్పుడు మీ దగ్గర ఇక్కడ మాట్లాడి మళ్ళీ నేను పాలకొల్లు ఇంకో ప్రోగ్రామ్కి అటెండ్ అవ్వాలి. అందుకే కొంచెం తొందరగా మీతో మాట్లాడేసి వెళ్దామని చెప్పాను అనుకున్నాను అనమాట. ఈసారి ఇప్పుడు నేను ఇంకా టైం ఎక్కువ కేటాయిస్తాను నేను. అది ఈ రోజున మరి తల్లిదండ్రులు అది ఇంకొకటి డ్రెస్సింగ్ సెన్స్ కూడా చెప్దాం అనుకుంటున్నానండి. పిల్లలకు కూడా మీరు డ్రెస్సింగ్ ఎలా ఉండాలి, ఏం చెయ్యాలి అన్నది కంపల్సరీ. ఈ రోజున చాలామంది పిల్లల మీద అత్యాచారాలు జరుగుతున్నాయి ఈ రోజున. అంటే నేననేది ఏంటంటే మనకి తల్లిగా మనకి కొన్ని బాధ్యతలు ఉన్నాయి, ఆ బాధ్యతలు మనం నిర్వర్తించలేని రోజున మన తల్లిగా మన హక్కు కోల్పోయినట్టే అని నా భావన అది. కాబట్టి ఈ రోజున పిల్లల్ని ఆడపిల్లలైతే మగపిల్లలైతే కొంచెం లేటుగా వస్తే ఎందుకు లేటుగా వచ్చాను క్వశ్చన్ చేయండి, క్వశ్చన్ చెయ్యాలి పిల్లల్ని. మీరు ప్రశ్నించాలి, వాడెక్కడో ఉన్నాడు, వాడెక్కడో ఇంటికి వస్తాడులే పర్లేదులే అని చెప్పి మీరు పిల్లల మీద పెద్ద నమ్మకాలు ఓవర్ నమ్మకాలు ఇప్పుడు పెట్టుకోకండి. అర్థమైందా? వాళ్ళు లేటుగా వస్తే కనుక ఎందుకు లేటుగా వచ్చిని అడగాలి. ఆడపిల్ల లేటుగా వచ్చినాయి. కానీ ఈ రోజు లింగ వివక్షత కూడా ఒకటి, కానీ అంతర్జాతీయ మహిళా దినోత్సవం ఈ రోజున ఒక నినాదం వచ్చింది. ఏంటి? నేటి లింగ సమానత్వం రేపటి సుస్థిర సమాజానికి కారణం అవ్వాలి అని చెప్పి ఒక నినాదాన్ని పెట్టారు. అంటే ఈరోజు లింగ వివక్షత తీసేయాలి, అమ్మాయి అయినా అబ్బాయి అయినా ఇద్దరు మీ ఇంట్లో పాప బాబు ఉన్నప్పుడు ఇద్దరిని ఈక్వల్గా చూడండి. మా ఇంట్లో నన్ను ఈక్వల్గా మా అన్నయ్య మా తమ్ముడితో ఈక్వల్గా చూశాడు కాబట్టి మా ఫాదర్ ఈరోజు నేను ఇక్కడికి వచ్చి మాట్లాడగలుగుతున్నానేమో నాకు ఎప్పుడు అనిపిస్తూ ఉంటుంది. నమ్మకాన్ని క్రియేట్ చేయండి మీ పిల్లల్లో. నువ్వు ఏ చెయ్యగలవు, నువ్వే చేయగలవు కాదు, అది మీ మీద ఆత్మవిశ్వాసం. నువ్వు చెయ్యగలవు, నువ్వు చెయ్యగలవు అని పిల్లలకి ఎప్పుడు ఒక సంకల్పాన్ని పిల్లలకి నేర్పించండి. వాళ్ళని ఇంటూ టాలెంట్ ఉంది పిల్లలు. ప్రతి ఒక్కళ్ళు 8 సంవత్సరాల వరకు మనం ఏది ఇచ్చినా పిల్లలు తీసుకుంటారు. ఆ తర్వాత పిల్లలది జెన్యూన్ అండి, వాళ్ళని మట్టి ముద్దలు లాంటి వాళ్ళు. మనం ఎలా మౌల్డ్ చేసుకుంటే అలా మౌల్డ్ అవుతూ ఉంటారు పిల్లలు. అందుకే వివేకానందులు అన్నారు, రోడ్డు మీద నడిచి వెళ్తా ఉంటే మనకి రాడు తగులుతాయి కదమ్మా. రోడ్డు మీద వెళ్తున్నప్పుడు రాడు తగిలినప్పుడు ఏం చేస్తాం? తప్పేమని తల కాలుతో తండేస్తాం. తంటామా లేదా చెప్పండి? ఏంటి మన కాళ్ళకి అడ్డొచ్చిందని చెప్పి కాలుతో తండేస్తాం కదా. అదే అంటే వర్షానికి నీళ్ళకి ఇదైపోతామంటే ఎండకి మట్టికి కొట్టుకుపోతా ఉంటాయి రాళ్ళు. అవి రాళ్ళను తీసుకొచ్చి మన ఇంటికి తీసుకొచ్చి దుమ్ము దులిపేసి చక్కగా దాన్ని ఒక శిల్పంలా చెక్కితే దాన్ని ఏం చేస్తాం మనం? ఒక దేవత విగ్రహం చేసి పూజ గదిలో పెట్టుకుంటాము, షోకేస్లో పెట్టుకుంటాము, దాన్ని దన్నాడు పెట్టేస్తాం మనం. అలాంటి శిల్పాలుగా మీ పిల్లల్ని మీరు తీర్చిదిద్దుకోవాలి ప్రతి తల్లి తండ్రి కూడా. అది మీ ప్రతి ఒక్కరు గుర్తుపెట్టుకోండి. ఏమండి మా వల్ల అవుతుందా, మా వల్ల కాదేమో అని చెప్పి మీరేమి అనుకోవద్దమ్మా. ప్రతి తల్లికి అటువంటి ఒక శక్తిని దేవుడు ఇచ్చాడు. మనం ఏదైనా చేయగలం, ఎలాంటి మంచి పనైనా చేయగలం, ఎలాంటి కష్టం వచ్చినా మనం అధిగమించగలం. జెంట్స్ కన్నా మనమే అధిగమించగలం, అటువంటి ఇది వచ్చాడు దేవుడు.
కాబట్టి ఆ తెలివితేటల్ని ఆ శక్తిని మనం ఉపయోగించుకుందాము. ముందుకు వెళ్ళడానికి మనం ట్రై చేద్దాము. మన పిల్లని భావి భారత పౌరులుగా తీర్చిదిద్దుదాం. ఓకే, తర్వాత నేను డ్రెస్ గురించి ఒకటి చెప్తా అనుకున్నాను. అది నో. ఇంకొక ఇష్యూ ఏంటంటే లేడీస్ గురించి కూడా ఈ రోజున మీరు పేరెంట్ టీచర్ మీటుకు వస్తారా? మీరందరూ కూడా మీరు పేరెంట్ టీచర్ మీటుకు వస్తారు. అన్నీ కూడా మీరే తీసుకుంటారు, పేరెంట్స్గా అన్నీ మీరే తీసుకుంటున్నారు, అవునా? కాబట్టి లేడీస్కి ఇవాళ ప్రాబ్లమ్స్ ఏంటంటే థైరాయిడ్ లేకపోతే బీపీలు షుగర్లు ఇవి ఎందుకు వస్తున్నాయంటే బాధ్యతలు మనం ఎక్కువ తీసుకోవటం మూలాన. కొన్ని మీ భర్తలకు పంచండి, కొన్ని కొన్ని బాధ్యతలు మీ భర్తలకు పంచండి. దానికి ఒక ఎగ్జాంపుల్ కూడా చెప్తాను, ఎందుకు నేను ఫేస్ చేశాను కాబట్టి. నాకు ఒక టైలర్ తెలిసిన ఆవిడ ఉంది, ఆవిడకి బ్లౌజులు ఇచ్చేదాన్ని నేను ఎప్పుడు. అలాంటి ఒకసారి బ్లౌజులు ఎప్పుడు ఒక రెండు రోజులైనా తీసుకురాలేదు. ఏంటా అని చెప్పి డైరెక్ట్ ఆ షాప్కి వెళ్ళి, ఏంటమ్మా అంటే వాళ్ళ షాప్ ముందు ఒక మంచి స్కూటీ అనమాట నిగనగలు ఆడిపోతుంది రెడ్ కలర్లో. అబ్బా స్కూటీ కొనుక్కుందే, సంపాదించిన డబ్బులతో కొనుక్కుందేమో అనుకున్నాను. అనుకుని ఏంటమ్మా నా బ్లౌజులు ఇవ్వలేదు అని అంటే, మేడం నాకు అసలు కుదరట్లేదు, టైమే లేదు మేడం అంది. నేను అనుకున్నాను షాపు చక్కగా రన్ అవుతుందేమో, మంచి మంచి బ్లౌజులు అందరూ కస్టమర్స్ ఎక్కువ వస్తున్నారేమో అనుకున్నాను. తీరా చూస్తే ఆ బండి ఆయన కొనిపెట్టాడంట. ఇంకా ప్రతి పనికి నీకు బండి ఉంది కదా వెళ్ళి కొనుక్కో, నీకు బండి ఉంది కదా వెళ్ళి కొనుక్కో అని చెప్పడం మొదలెట్టాడంట. ఇంకంతే, అది ఎవరు అందరు ఫేస్ చేస్తున్నారు కదా, ఫేస్ చేస్తున్నారు. అనేసరికి ఇక్కడదే టైలరింగ్ షాప్ వెళ్ళిపోయింది, ఇక్కడ డబ్బులు అయిపోయింది, ఇంకా ఈ పళ్ళ మీద పడిపోయింది ఇవి, ఇంకా నాకేం న్యాయం చేస్తుంది, మిగతా కస్టమర్స్కి ఏం న్యాయం చేస్తుంది? కాబట్టి మన బాధ్యతలు మనం కొంచెం తగ్గించుకోవాల్సిన అవసరం ఉంది. అంతా మనమే, ఆకాశం అంతా మనమే అవ్వక్కర్లేదు. ఇప్పుడు లేడీస్కి ఎలా ఉందంటే ఆకాశం సగం కాదు, ఆకాశం అంతా మేమే ఉండాలనుకుంటున్నాం మనందరం. ఆకాశం అంతా మనమే ఉండి మనం ఏం చేస్తాం చెప్పండి? ఆకాశంలో సగం ఉండి మన బాధ్యతలు సగం వాళ్ళకి అప్పగిస్తే చాలు, హ్యాపీగా మనకి ఈ మెడిసిన్స్ ప్రాబ్లం ఇవన్నీ తగ్గుతాయి, మనసు ప్రశాంతంగా ఉంటుంది, మనకి ఏజ్ ఎక్కువైనా తక్కువ ఏజ్లా కనిపిస్తుంది, మన బ్యూటీ ఏమి దెబ్బతిందో. కాబట్టి ఆ దిశగా ఒకసారి మీరు ట్రై చేయండి, డెఫినెట్గా సక్సెస్ అవుతాం అందరం కూడా. ఓకేనా? ఓకే, మరి ఇక్కడ కంప్లీట్ చేశాను నేను, టైం అవుతుంది. ఓకే, డ్రెస్ కోడ్ గురించి చెప్దాం అనుకుంటున్నాను. ఓకే, ఒకసారి నా ఫ్రెండ్ నాకు ఫోన్ చేసింది. మా ఒక నిమిషం, నా ఫ్రెండ్ నాకు ఫోన్ చేసింది, చేసి నువ్వు అంటే నాది కమిషన్ మెంబర్గా అయిపోయిందమ్మా రీసెంట్గా, దాని ముందు అనమాట. ఫోన్ చేసి నువ్వు కమిషన్ మెంబరు కదా, నువ్వు బయటకు వెళ్ళినప్పుడు పేరెంట్స్తో మాట్లాడుతున్నప్పుడు పిల్లలతో మాట్లాడుతున్నప్పుడు ఈ విషయం చెప్పు అని అంది. ఏంటి అంటే ఒక మాల్కి వెళ్ళింది నా ఫ్రెండ్, వెళ్తే అక్కడ ఒక తల్లి ఒక కూతుర్ని చూపించి ఒక ఇంత చిన్న స్కర్ట్ అనమాట, చాలా చిన్న స్కర్ట్ చూపించి, అమ్మా ఇది కొనుక్కో, అమ్మా ఇది కొనుక్కో అమ్మా అంటుందంట తల్లి. అనేటప్పటికి ఆ పిల్ల పాపం ఇదైపోతా, అమ్మా నాకు ఇది వద్దమ్మా నాకు బాగోదమ్మా అనే పిల్ల పాపం ఏమాటమ్మట అంటుందంట. అంటే లేదే, మొన్న సీరియల్లోనో సినిమాలోనో ఆ హీరోయిన్ వేసుకుంది చూసాను, ఎంత బాగుందో, నువ్వు వేసుకుంటే అంత బాగుంటావు అని చెప్పి పిల్లకి చెప్తుందండి తల్లి. మా ఫ్రెండ్ అది చూసి, ఏమండి మీ అమ్మాయి వద్దంటుంది కదా, మీరు వెళ్ళి ఎందుకు ఆ అమ్మాయిని అంత ప్రెషర్ చేస్తున్నారు అన్నాడు. అని బయటకు వచ్చి టక్ టక్మన ఫోన్ కొట్టేసింది, ఎట్లా ఉన్నారు తల్లులు, ఆ పిల్లలు వద్దంటున్నారు, తల్లులే మౌలు చేస్తున్నారు, ఇలాంటి తల్లులు ఏం చెయ్యాలి అని చెప్పి నన్ను క్వశ్చన్ చేసింది. ఏం చేస్తాము అవేర్నెస్ ప్రోగ్రామ్స్లో నేను చెప్తానులే అని చెప్పి చెప్పాను. అంతకుమించి నేనేం చేయగలను, అంతే కదా, ఇది తప్పు అని చెప్పి చెప్తాం అంతే కదా. కాబట్టి అండి తల్లులు తెలుసుకోవాలి, ఇక్కడ హోల్స్, ఏదో ఇంజక్షన్ చేస్తున్నట్టు కరోనా వ్యాక్సిన్ వేయడానికి అన్నట్టు ఇక్కడ ఇక్కడ హోల్స్, డ్రెస్సులు టైట్ ప్యాంట్స్, స్కిన్ టైట్ ప్యాంట్స్. చాలామంది అడుగుతారు, ఏమండి డ్రెస్సుల్లో ఏమైందండి, ఆడపిల్లలు ఎలాంటి డ్రెస్ వేసుకుంటే ఏమైందండి, చూసే కళ్ళను బట్టి ఉందండి, మగాడు రెండు కళ్ళు పక్కకు తిప్పుకోవాలండి అని అంటారు చాలామంది ఆడవాళ్ళ గురించి ఫెమినిస్ట్లు. అది కరెక్ట్ అంటారా చెప్పండి, అది కరెక్ట్ అంటారా? కరెక్ట్ కాదు, అది 100% కరెక్ట్ కాదు. నిర్భయ చనిపోయినప్పుడు చాలామంది అన్నారు, ఏమండి అవి ఫుల్ డ్రెస్తో ఉంది కదా, ఏమైందండి, ఆ అమ్మాయిని చేసేసారు కదా అన్నాను. ఈ రోజున మీ స్టూడెంట్స్కి అందరికీ చెప్తున్నానమ్మా, మీరు సెల్ ఫోన్లు చేతిలో పట్టుకున్నప్పుడు మీకు కావలసిన మెథడే చూసుకోండి, అర్థమైందా? మీకు కావాల్సిందే చూసుకోవాలి, మిగతా సైట్స్లోకి ఎవ్వరు దేనికి వెళ్ళకూడదు, ఆడపిల్లలు మరీ వెళ్ళకూడదు. ఈ రోజున ఆడపిల్లలు చాలా మందిని నేను అబ్జర్వ్ చేస్తున్నాను, ఆడపిల్లల తల్లుల మాట వినకుండా పక్కకి వెళ్ళిపోతున్న సందర్భాలు చాలా ఉన్నాయి. ఎవడో వచ్చి నువ్వు నీ మొహం బాగుంది, నీ జుట్టు బాగుంది అనగానే ఫ్లాట్, ఒక చాక్లెట్ 5-star చాక్లెట్ ఇవ్వగానే ఫ్లాట్, ఇంకా
ఐశ్వర్య రాయ్ లేకపోతే ఏదో సుస్మితా సేన్ మిస్ ఇండియా మిస్ యూనివర్స్ అనుకుంటున్నారు ఈరోజు ఆడపిల్లలు. నేల మీద నిలబడి ఆలోచించాలి, నేల మీద నిలబడి ఆలోచించండి. ప్రతి పని చేసేటప్పుడు మీ అమ్మ నాన్నని గుర్తు పెట్టుకోండి. ఒక బ్యాంక్ సిఇఓని ఆ టేబుల్ మీద ఆయన ఫ్యామిలీ ఫోటో ఉందంట. ప్రతిసారి ఒక ఆయన వెళ్ళినప్పుడు ఆ ఫోటో అలాగే ఉంటుందంట. అంటే ఎందుకు ఆ ఫోటో ఉంది అని అడిగారంట ఒక కస్టమర్. నేను జీవితంలో ఏదైనా తప్పు చేస్తాను అనుకున్నప్పుడు నా ఫ్యామిలీ ఫోటో నేను చూసుకుంటాను. ఆ తప్పు చేయాలని ఆలోచన కూడా పోయేటట్టు నా ఫ్యామిలీ ఫోటో నాకు చేస్తుంది అని చెప్పేసి అన్నారంట. కాబట్టి మీరు ఎప్పుడైనా సరే మీరు ఏదైనా తప్పు చేస్తాం అనుకున్నప్పుడు మా స్టూడెంట్స్ మీకే చెప్పేది, అరే ఓయ్ నిన్నే అటు పక్క చూస్తున్నావేంటి, మీకే చెప్తున్నాను నేను. ఓకే, మీరు ఏదైనా జీవితంలో తప్పు చేస్తాం అనుకున్నప్పుడు మీ అమ్మ నాన్న గుర్తు తెచ్చుకుంటారా గుర్తు తెచ్చుకోరా చెప్పండి. తెచ్చుకోవాలి, తెచ్చుకోవాలి. ఎందుకంటే మీ అమ్మ నాన్న మీరే ప్రాణంగా మీరే సర్వస్వంగా భావిస్తూ మీ గురించి ఆలోచిస్తున్నప్పుడు మీ అమ్మ నాన్న గురించి మీరు ఆలోచించరా, ఆలోచిస్తారా ఆలోచించరా చెప్పండి. ఈసారి మంచి మార్క్స్ తెచ్చుకుంటారా మీరందరూ, తెచ్చుకుంటారా లేదా? ఓకే, ఇంకొకటి డ్రెస్ కోడ్ గురించి ఇంకోటి చెప్పి నేను స్టాప్ చేస్తానండి. ఒక అమ్మ, ఇది కూడా జరిగిన సంఘటనే, మీ ముందు తీసుకొస్తున్నాను. ఒక పాప తన బర్త్డే, తన ఫ్రెండ్ బర్త్డే ఫంక్షన్కి వెళ్తుంది. వెళ్ళినప్పుడు తను చాలా స్మాల్ స్కర్ట్ వేసి ఏదో టైట్ వేసుకొని బయలుదేరింది. ఒక ఆటో ఎక్కింది. ఆటో ఎక్కిన తర్వాత ఆ బుక్ లేదా గిఫ్ట్ ప్యాకో తీసుకొని కిందకు దిగుతుంది. దిగితే ఆ బర్త్డే బేబీ వాళ్ళ అమ్మ అందంట దిగ్గానే, అమ్మ నువ్వు ఇలాంటి డ్రెస్ వేసుకొచ్చావు, ఆ గిఫ్టే కింద పడిపోవచ్చు, నువ్వు కింద పొంగుతావు, పొంగినప్పుడు ఎంత ఇదిగా ఉంటుంది, చిరాగ్గా అనిపిస్తుంది కదా, నీకేమీ అనిపించలేదా అందంట. వెంటనే అమ్మాయి, ఇప్పుడు చేతిలో సెల్ ఫోన్స్ కదా, ఇంత బుట్ట బుట్టోళ్ళు కూడా చేతిలో సెల్ ఫోన్, వాళ్ళకి అది ఏదో సంపాదించిన ఆస్తిలాగా స్థిరాస్తిలాగా, అది పట్టుకొని టక్క టక్క నొక్కిందంట ఫోన్. నొక్కి, మమ్మీ ఇక్కడ చూడు ఆంటీ నన్ను ఎలాగ క్రిటిసైజ్ చేస్తుందో, నా డ్రెస్సును గురించి విమర్శిస్తుంది అని అందంట. ఆ ఫోన్ ఆంటీకి ఇవ్వు అందంటాడు అమ్మ. వెంటనే ఆ ఫోన్ తీసుకెళ్ళి అమ్మాయి, ఏమండి మా అమ్మాయి మా ఇష్టం, మా డబ్బులు మా ఇష్టం, మీరు మధ్యలో క్వశ్చన్ చేయడానికి మీరెవరండి అని అడిగిందంట. ఆవిడ వెంటనే చెంపలేసేసుకుందంట, చాలా తప్పు చేశాను జీవితంలో, మరి ఇంకెప్పుడు ఆ తప్పు చేయను అందంట. అంటే ఒక అమ్మాయి భవిష్యత్తు గురించి, ఒక అమ్మాయి మంచి గురించి చెప్పిద్దాం కూడా ఈరోజు తప్పే అయిపోతుంది. కానీ నేను ఒక రాజ్యలక్ష్మికి, ఒక ఉమెన్ కమిషన్ ఎక్స్ మెంబర్ కానివ్వండి, ఒక లైన్స్ మెంబర్, ఒక మహిళగా, ఒక తల్లిగా, నేను ఎప్పుడు కూడా ఏ స్కూల్కి వెళ్ళకుండా నేను మీకు అమ్మగా వచ్చానని చెప్తాను పిల్లలకి. నేను ఒక అమ్మగా మీ దగ్గరికి వచ్చి చెప్తున్నాను ఈ విషయాలు అని చెప్తాను. కాబట్టి ఈరోజు నా పిల్లలకు ఒక అమ్మగానే వచ్చాను, ఈ విషయాలని వాళ్ళకి చెప్పాలని తప్పిస్తానే వచ్చాను, తల్లులుగా మీరు కూడా అర్థం చేసుకుంటారని చెప్పి నేను ఆశిస్తూ, చలంగారు అన్నట్టు స్త్రీకి కూడా ఒక శరీరం ఉంది, స్త్రీకి కూడా ఒక శరీరం ఉంది, ఆ శరీరానికి ఒక వ్యాయామం కావాలి. స్త్రీకి ఒక మెదడు ఉంది, ఆ మెదడుకు కూడా ఒక జ్ఞానం కావాలి. స్త్రీకి ఒక హృదయం ఉంది, ఆ హృదయానికి ఒక అనుభవం కావాలి. అటువంటి అనుభవము, అటువంటి వ్యాయామం, అటువంటి జ్ఞానంతో ప్రతి మహిళ కూడా ముందుకు వెళ్ళాలని చెప్పి నేను మనస్ఫూర్తిగా కోరుకుంటూ, ఈ సంవత్సరం అంతా కూడా మీరు మంచిగా హ్యాపీగా ఉండాలని, మీ పిల్లల్ని కూడా మంచిగా ముందుకు తీసుకురావాలని చెప్పి మనస్ఫూర్తిగా కోరుకుంటూ సెలవు తీసుకున్నాను. థ్యాంక్ యూ, థ్యాంక్ యూ వెరీ మచ్. Thank you for giving this wonderful speech. Thank you so much, madam. Now I request our chief guest to present the gifts to the winners of the competitions what we have conducted. Inka chala competitions unnayandi. I hope in andaru support chesi aa meeta competitions kuda poorthi chesin tarvata veltharani aashisthunanu. కానీ ఎందుకు మధ్యలో ఆపవలసి వచ్చిందంటే, మనకు వచ్చిన చీఫ్ గెస్ట్ మనం చాలా రిక్వెస్ట్ చేసి ఆవిడకున్న టైట్ బిజీ షెడ్యూల్లో మన కోసం అపాయింట్మెంట్ ఇచ్చి మీకు ఆల్రెడీ చెప్పారు అంటే మేడం ఎక్కడి నుంచి వచ్చారు అన్నది. సో ఎంత మనం అడిగిన వెంటనే మన మాట కాదనకుండా ఇంత దూరం వచ్చినందుకు వెరీ వెరీ థ్యాంక్ఫుల్ టు యూ మేడం. సో ఆ ఒక్క రీజన్తో ఆ ప్రోగ్రామ్ మధ్యలో ఆపి మనం కంటిన్యూ చేయడం జరిగింది. సో మేడం చేత ఇప్పటి వరకు ఎవరైతే మనం గేమ్స్ కండక్ట్ చేశామో, ఆ కండక్ట్ చేసిన గేమ్స్లో ఎవరైతే వినారో వాళ్ళు గిఫ్ట్స్ ఇప్పించిన తర్వాత మేడంను ఫెలిసిటేట్ చేసి మేడం గుడ్ ఆఫ్ థ్యాంక్స్ చెప్పి పంపించిన తర్వాత మనం మిగతా కాంపిటీషన్స్ కంటిన్యూ చేసుకోవచ్చండి. నౌ ఐ రిక్వెస్ట్ మేడం రాజలక్ష్మి గారు టు ప్రజెంట్ ద గిఫ్ట్స్ టు ద విన్నర్స్ ఆఫ్ ద కాంపిటీషన్స్. ద ఫస్ట్ కాంపిటీషన్ ఈజ్ మ్యూజికల్ చైర్స్. ద విన్నర్స్ ఆర్ మిస్సెస్ తహర్ నిషా అండ్ మిస్సెస్ షాన్ బీబీ. ప్లీజ్ కమ్ ఆన్ టు ద రైస్.
Congratulations, madam. The other one, Sean BB. Racket and ball. The winners are Mrs. Swatha, Mrs. Swarna, and Mrs. Ramalakshmi garu. Respected chief guest on the dais, respected parents, all the mothers, and my dear lovely children, very good evening all. I need a huge response. Very good evening. Right. What is the specialty for what we are gathered here? Women's Day. Me andar no question aduta. Heartful ga. Keep your hand on the heart. Heartful ga cheppal. Ee roju udayam school ku vache mundu entha mandi mee mothers daggara blessing teeskuni happy women's day cheppochaaru. ఆన్సర్ ఇస్ హియర్ నానా మీరు అబద్ధం చెప్పిన ఆన్సర్ ఇక్కడే ఉంది ఎందుకంటే 90% ఆఫ్ ద పేరెంట్స్ ఆర్ హియర్ సో ఒకటి గుర్తుపెట్టుకోండమ్మా రైట్ ఐ వాంట్ టు సే టూ లైన్స్ నానా లిజన్ అమ్మా ఈరోజు నా పేరు సత్యనారాయణ అంతేగా అంతేనా కాదా నా పేరేంటి మీ అందరికి ఎలా తెలిసింది మీ అందరికి నా పేరు సత్యనారాయణ ఎలా తెలిసింది నేను మీ ప్రిన్సిపల్ గా వచ్చాను కాబట్టి అంతేనా నేను ఇక్కడికి నేను ప్రిన్సిపల్ గా వచ్చాను అంటే నా వెనకాల కూడా ఒక స్త్రీ ఉన్నారు నా వెనక కూడా ఒక స్త్రీ ఉండి నన్ను పెంచి చదివించి నేను తప్పు చేసినప్పుడు తప్పు అని చెప్పి నేను కరెక్ట్ చేసినప్పుడు నన్ను ప్రోత్సహించి నన్ను ఈ స్థానంలో నిలబెట్టింది మీరందరూ అనుకుంటారు మా అమ్మగారని కాదండి మా నాన్నమ్మ గారు షీఈస్ వీరభద్రమ్మ గారు షీఈస్ దేర్ ఎనిమిది సంవత్సరాలు అయిందండి నేను ఫీల్డ్లోకి వచ్చి నాకు ఈరోజు అవకాశం కలిగింది చెప్పడానికి ఎందుకంటే అట్ ద ఏజ్ ఆఫ్ 3 మై పేరెంట్స్ ఆర్ నాట్ దేర్ 3 సంవత్సరాల వయసులో పేరెంట్స్ లేనప్పుడు నన్ను పెంచి నన్ను ఈరోజు ఈ స్థాయిలో నిలబెట్టింది నేను గర్వంగా చెప్పగలను మా నాన్నమ్మ గారు అంటే సంపాదించే తండ్రి ఉండొచ్చు సంపాదించిన డబ్బులు ఇంటి దగ్గర ఉండొచ్చు వెనకాల కోట్లు ఆస్తి ఉండొచ్చు ఎన్నున్నా ఇంటి దగ్గర చూసే స్త్రీ లేకపోతే ఏవి నిరుపయోగమేండి ఎందుకంటే నా వెనకాల ఎంతైనా ఉండొచ్చు మా ఇంటి దగ్గర డబ్బులు తెచ్చిపెట్ట తాతగారు ఉండొచ్చు మా నన్ను దత్తత తీసుకున్న మా నాన్నగారు ఉండొచ్చు ఎవరైనా ఉండొచ్చు కానీ ఇంటి దగ్గర ఎప్పుడైతే నన్ను నా తన సొంత బిడ్డలా చూసుకున్న తల్లి ఉన్నప్పుడు మాత్రమే అది జరుగుతుంది మీ అందరినీ ఈరోజు మీరింటికి వెళ్ళిన తర్వాత ఫస్ట్ అన్నం పెట్టేది మీ అమ్మ అవునా నిన్ను ఫస్ట్ చూసేది మీ అమ్మగారు మీ నాన్నగారు లేదా మీ నాన్నమ్మ గారు మీ తాతయ్య గారు బాధాకరమైన విషయం ఏంటంటే చాలామంది పిల్లల దగ్గర నుంచి వింటుంది నానమ్మ కానీ తాతయ్య గారు ఇంటి దగ్గర మాట్లాడుతున్నప్పుడు విసుక్కుంటున్నారు నేను ఇది చాలా అబ్జర్వ్ చేశా ఎందుకనంటే అదే ఇప్పుడు విసుక్కుంటున్నప్పుడు కొంత ఏమవుతుందంటే కొంత తల్లిదండ్రులను తప్పట్టాలని కాకపోయినప్పటికీ తల్లిదండ్రులు కూడా చెప్పట్లేదు ఎందుకనంటే ఈరోజు మనం ఈ పొజిషన్లో ఉన్నామంటే దానికి కారణం వాళ్ళే వాళ్ళని మన పిల్లలు గౌరవించకపోతే దట్ ఈస్ మీనింగ్లెస్ ఇప్పుడు మనం గౌరవిస్తున్నప్పుడు మాత్రమే మన పిల్లలు గౌరవిస్తారండి అది గుర్తుపెట్టుకుని మీరందరూ కూడా ఇంట్లో ఉన్న పెద్దవాళ్ళని ముసలి వాళ్ళని వాళ్ళందరినీ కొంచెం మనం గౌరవించినప్పుడు మాత్రమే వాళ్ళు గౌరవించడం జరుగుతుందండి అదేవిధంగా ఈరోజు మన పిల్లలు మేడం గారు చెప్పినట్టుగా వాళ్ళ డ్రెస్ కోడ్ కానీ వాళ్ళది సంబంధించిన బిహేవియర్ కానీ మొబైల్ కానీ మొబైల్ అనే పదానికి మీ అందరికీ ఒక ఎగ్జాంపుల్ చెప్తానండి
రీసెంట్గా వన్ వీక్ నుంచి నేను డిస్టర్బెన్స్ ఫేస్ చేస్తున్నాను. నేను చదువుకున్నాను, నేను చదివింది కంప్యూటర్ సైన్స్, నేను ఎంతో చదువుకున్నాను అని చెప్పుకోవడం కంటే కూడా నాకు లిమిటెడ్గా నాకు అవసరమైన వరకు నేను చదువుకున్నాను, నాకు ఆ మినిమం జ్ఞానం ఉందని నేను నమ్ముతాను. కానీ నేనే ప్రాబ్లం ఫేస్ చేశానంటే ఈ పిల్లలు ఫేస్ చేయడంలో తప్పులేదు. ఒక మొబైల్లో నేను ఏమి చేయకుండానే నా డేటాను ఒకటి హ్యాక్ చేసి నాకు అప్పు ఇచ్చారని చెప్పి నాకు మెసేజ్లు పెడుతున్నాడు. మీరు నా దగ్గర అప్పు తీసుకున్నారు, నా పేరు పలానా లోను, మీరు నా దగ్గర అప్పు తీసుకున్నారు, నా డబ్బులు కట్టండి అంటున్నాడు. అంటే మొబైల్ అనేది ఎంత ప్రమాదకరంగా ఉందనే దాని గురించి చెప్తున్నాను. మన దగ్గర తెలుసు కాబట్టి, మనకు తెలిసిన కొంత ఉంది కాబట్టి తెలిసిన వాళ్ళని మాట్లాడి వాళ్ళతో ఆర్బీఐ కంప్లైంట్ పెట్టడం జరిగింది, సైబర్ క్రైమ్ కంప్లైంట్ పెట్టడం జరిగింది. అంటే చదువుకోని తల్లిదండ్రులు లేదా తెలియని తల్లిదండ్రులు ఉన్న ఇంట్లో అది ఎంత భయంకరమైన దారితీస్తుందంటే వాడు ఏ రకంగా పేరుస్తున్నాడో చెప్తాను మీకు. నువ్వు డబ్బులు కట్టు, లేదా నీ ఫోటో, నీ అడ్రస్ ఏదైతే ఉందో నీ కాంటాక్ట్స్లో ఉన్న ప్రతి కాంటాక్ట్కి నేను పంపిస్తా. నువ్వు డబ్బులు కట్టట్లేదని పంపిస్తా, నువ్వు నా దగ్గర డబ్బులు ఎగ్గొట్టావని పంపిస్తా అని చెప్తున్నాడు. అంటే ఏమీ తెలియని పేరెంట్ అయితే ఏమవుతుంది, బాబాయ్ 10 మంది తెలిసిపోద్ది, బాబాయ్ లేదంటే నా పరుగు పోతుంది, ఆ డబ్బులు కట్టేయన్నా కట్టేయాలి, లేదా వాడు ఏదైనా ఇబ్బంది పడాలి. అంటే మొబైల్ అన్నది ఎంత భయంకరంగా ఉన్నది అన్నదానికి ఎగ్జాంపుల్ చెప్తున్నానండి. మొబైల్ పిల్లలకు ఇస్తున్నారు, ఏం చూస్తున్నారు అన్నది కూడా మనం 99% అబ్జర్వేషన్ చేసుకోవాల్సిన అవసరం ఉంది. అదేవిధంగా వాళ్ళకి ఇచ్చిన మొబైల్ని మనకి ఎంత అవసరమో మనకి తెలుసు. నేను చాలాసార్లు మీటింగ్లో చెప్తున్నాను, మొబైల్ అనేది మనం ఇచ్చిన హోంవర్క్ చూడడానికి, అది ఆ కరోనా టైంలో మనకు అది ఒక మీన్ ఆఫ్ కమ్యూనికేషన్గా మారింది కాబట్టి అప్పుడు యూజ్ చేసాం. మనకి ఫిజికల్గా స్కూల్ జరుగుతున్నప్పుడు మీకు ప్రతిదీ త్రూ డైరీ ఇస్తున్నాం, మొబైల్ ఎప్పుడన్నా హాలిడే ఉన్న రోజు ఇస్తున్నాం కాబట్టి అది కూడా ఏమి ఇస్తున్నామో మీకు చెప్తున్నాం. సో మొబైల్ పిల్లల మాటలు నమ్మి పిల్లల చేతిలో దయచేసి పెట్టద్దు. అదేవిధంగా పిల్లలందరికీ కూడా నా రిక్వెస్ట్ ఏంటంటే, వేర్ యూ నెవర్ రెస్పెక్ట్ ద పేరెంట్స్ యు ఆర్ నో మోర్. మీరు ఎక్కడైతే తల్లిదండ్రులను గౌరవించరో, మీ మదర్ మాట వినరో, అక్కడ మీరు జీరోతో సమానం. అర్థమైందమ్మా నేను చెప్పేది, అర్థమైందా? ఇందులో పిల్లలు, మనం ఈరోజు ఇక్కడికి ఒక మేడం వచ్చారు, ఐ ఫెల్ట్ వెరీ హ్యాపీ. ఎందుకనంటే మీరు మాట్లాడటం స్టార్ట్ చేసినప్పుడు లిటిల్ బిట్ నాయిస్ కొంత నాయిస్ ఉంది, కానీ మేడం మాట్లాడడం పూర్తి అయ్యేసరికి ఐ అబ్సర్వ్డ్ ఎ పిన్ డ్రాప్ సైలెన్స్. అంటే ఐఎమ్ హ్యాపీ దట్ మై స్టూడెంట్స్, నా ఇక్కడ కూర్చున్న 200 మందిలో లేదా 300 మందిలో కనీసం 200 మంది మనసులోకైనా గుచ్చుకున్నాయి, అది అని పేరెంట్ అయినా సరే పిల్లలైనా సరే. సో ఇదే విధంగా మేడం ఎప్పుడు కూర్చున్నా మన దగ్గరికి రావాలని, మన పిల్లలు కంపల్సరిగా కౌన్సిల్ చేయాలని, ఇక్కడికి వచ్చిన ప్రతి పేరెంట్కి ఫర్ ద ఫస్ట్ టైం ఈ 1 ఇయర్ మొత్తం మీద ఫర్ ద ఫస్ట్ టైం ఐఎమ్ వెరీ హ్యాపీ, బికాస్ ఇక్కడ నేను పిలిచిన పేరెంట్స్లో మినిమం 50% పేరెంట్స్ వచ్చారు. ఈ నమ్మకం సంపాదించుకోవడానికి 1 ఇయర్ పెట్టింది, ఐఎమ్ వెరీ హ్యాపీ ఫర్ దట్. ఎందుకనంటే మీరు అందరు ఇక్కడ వరకు వచ్చారంటే ఐఎమ్ హ్యాపీ దట్ ఐఎమ్ అట్లీస్ట్ 50% సక్సెస్. ఈ అకాడమిక్ ఇయర్ మొత్తం నేను చేసిన పడిన కష్టానికి ఐఎమ్ వెరీ హ్యాపీ ఫర్ టుడే. ఎందుకంటే ప్రతి మీటింగ్లో ఐఎమ్ ఎక్స్పెక్టింగ్ 30%, 40% లేదా 25%, బట్ టుడే ఐ ఫెల్ వెరీ హ్యాపీ ఫర్ ఆల్ యువర్ ప్రెజెన్స్ హియర్. అదేవిధంగా ఇక్కడి నుంచి జరిగే ప్రతి మీటింగ్కి, ప్రతి కాన్ఫరెన్స్ అయినా లేదా పేరెంట్ టీచర్ మీటింగ్ అయినా, ఏ ఈవెంట్ అయినా సరే ప్రతి పేరెంట్ వచ్చి మా యొక్క ప్రోగ్రామ్ సక్సెస్ఫుల్ చేస్తారని థ్యాంక్ యూ సో మచ్ నేను ఇందాక ఒక మాట చెప్పడం మర్చిపోయాను, మా పేరెంట్ టీచర్ మీట్కి వస్తారా అడిగాను కదా. నేను చాలామంది పేరెంట్స్ని చూసింది ఏంటంటే, తల్లులు వస్తారు, తండ్రులు బయట కూర్చొని సెల్ ఫోన్ నొక్కుంటా ఉంటారు, తల్లులు వస్తారు టీచర్స్ దగ్గరికి వచ్చి, మా అబ్బాయికి ఎందుకంటే 1.5 మార్క్ ఎందుకు తగ్గిందండి, మా అబ్బాయికి 1 మార్క్ ఎందుకు తగ్గిందండి, ఆ 1 మార్క్ కూడా తగ్గకూడదు కదండి, 1.5 మార్క్ పోయిందండి అని ఇంక అసలు ఏంటో కోట్ల కొద్ది ఆస్తి పోయినంత ఫీలింగ్లో వెళ్ళిపోతూ ఉంటారు. కానీ ఏ తల్లైనా నా కొడుకు అందరితోనూ బాగా మాట్లాడుతున్నాడా, నా కొడుకు బిహేవియర్ బాగుందా, నా కూతురు బిహేవియర్ బాగుందా, మా పిల్లలు మంచి వాల్యూస్తో ఉన్నారా అని చెప్పి ఎవ్వరూ తల్లిదండ్రులు అడగట్లేదు.
ఈసారి అది అడగండి అమ్మ. ఆ విలువలు వస్తే తప్పకుండా పిల్లలకి మంచి మార్క్స్ కూడా వచ్చేస్తాయి ఆటోమేటిక్గా. కాబట్టి అటువైపు మీరు ఫాలో అవ్వండి, నారాయణ స్కూల్ నుంచి మీరు ఫాలో అవ్వండి, మిగతా స్కూల్స్ వాళ్ళందరికీ మీరు రోల్ మోడల్స్గా ఉంటారు అది. ఓకేనా? థ్యాంక్ యూ. Once again, I'm very thankful to all the dignitaries here. So, ఇక్కడికి వచ్చిన ప్రతి పేరెంట్ కి కూడా హార్ట్ ఫుల్ థ్యాంక్స్ అండి. ఈరోజు ఈ ప్రోగ్రామ్ సక్సెస్ఫుల్ గా కంప్లీట్ చేయగలిగాం. ఇదే విధంగా పిల్లలందరికీ కూడా ఫైనల్ గా ఒక మాట, నేను ఫస్ట్ క్వశ్చన్ అడిగా ఏమని, ఇంటికి ఇక్కడ ఇంటి దగ్గర బయలుదేరే ముందు ఎంతమంది మీ పేరెంట్స్ కి విష్ చేసి వచ్చారని? అట్లీస్ట్ ఇప్పుడు ఇంటికి వెళ్ళిన తర్వాత అయినా సరే ఎంతమంది మీ మదర్ దగ్గర బ్లెస్సింగ్ తీసుకుని ఉమెన్స్ డే విషెస్ చెప్తారు? రైట్, గుడ్. ఐ విల్ ఆస్క్ యువర్ పేరెంట్స్, రేపు నేను మీ పేరెంట్ని అడుగుతా, మీ పిల్లలు మిమ్మల్ని విష్ చేశారా అని. రైట్ రైట్ రైట్. థ్యాంక్ యూ సో మచ్. ఐ విష్ ఆల్ ద వండర్ఫుల్ లేడీస్ హియర్ ఏ వెరీ వెరీ హ్యాపీ ఇంటర్నేషనల్ ఉమెన్స్ డే. థ్యాంక్ యూ సో మచ్. నౌ ఐ రిక్వెస్ట్ ఆల్ ద టీచర్స్ టు ఫెలిసిటేట్ ద చీఫ్ గెస్ట్.
కృష్ణుడు వచ్చాడు. టీసీఎన్ ప్రేక్షకులందరికీ అంతర్జాతీయ మహిళా దినోత్సవ శుభాకాంక్షలు. సృష్టికి మూలాధారం స్త్రీ, జగతికి జీవనాధారం స్త్రీ, ప్రేమకు ప్రతిరూపం స్త్రీ. అటువంటి స్త్రీ లేనిదే ప్రపంచంలో జీవకోటి లేదు. కాబట్టి తల్లిగా, చెల్లిగా, మాతృమూర్తిగా, భార్యగా బంధమేదైనప్పటికీ తనలోని మమతని ప్రపంచానికి పంచుతూ ఇటు సామాజిక ఆర్థిక రంగంలోనూ కూడా ముందంజ వేస్తూ ప్రపంచానికి తన విజయాలతో అద్భుతాలని, ఆశ్చర్యాలని తెలియచేస్తున్నటువంటి మహిళామూర్తులందరికీ కూడా అంతర్జాతీయ మహిళా దినోత్సవ శుభాకాంక్షలు. ఒక గృహిణిగా అలాగే కుటుంబంలోని పాత్రలన్నింటినీ పోషిస్తూ పిల్లలని అభివృద్ధిలోకి తేవడమే కాకుండా ఉద్యోగం చేస్తూ ఆర్థికంగా కుటుంబానికి వెన్నుగా ఉంటున్నటువంటి స్త్రీమూర్తులందరికీ కూడా వాళ్ళు చేసేటటువంటి అమూల్యమైన కృషిని మనం ఎంత మూల్యం ఇచ్చినా సరే చెల్లించలేం. అటువంటి స్త్రీమూర్తులందరినీ కూడా మరొకసారి కొనియాడుతూ టీసీఎన్ ప్రేక్షకులందరికీ అంతర్జాతీయ మహిళా దినోత్సవ శుభాకాంక్షలు తెలియజేస్తున్నాను. టీసీఎన్ ఇన్ఫో ప్రేక్షకులందరికీ, నారాయణ పాఠశాల తణుకు వారి నుండి అంతర్జాతీయ మహిళా దినోత్సవ శుభాకాంక్షలు. ఈరోజు మా పాఠశాల యందు అంతర్జాతీయ మహిళా దినోత్సవ వేడుకలు జరుపుకుంటున్నాం. ఈ వేడుకల్లో భాగంగా విద్యార్థినుల యొక్క మాతృమూర్తులు పాల్గొని ఈరోజు మేము కండక్ట్ చేసిన ఆట పోటీల నందు మరియు వివిధ రకముల స్టాల్స్, మెహందీ మరియు నెయిల్ ఆర్ట్, ఫుడ్ స్టాల్ ఇలా మొదలగు వంటి స్టాల్స్లో పాల్గొని ఎంతో ఉత్సాహంగా ఈరోజు జరుపుకున్నాం. ఈ కార్యక్రమం జరుపుకోవడానికి సహకరించిన తల్లిదండ్రులకు మరియు మా యాజమాన్యానికి నా కృతజ్ఞతలు తెలియజేస్తున్నాను.